เอาละครับพี่น้องครับ ได้ปลามาแล้ว มาปิ้งแล้วครับพี่น้องบัดนี้ อุ้ย ปลาแม่ไข่ อย่างดีพี่น้องครับ จ่าลอยมานั่งอยู่เถียงพี่น้องครับ ปิ้งปลาครับ นี่ เอาขึ้นมาว่างหั่น เพิ่นกำลังไปหาต่ออีกอยู่ครับพี่น้องนี่ ปลามันขึ้นหลายครับพี่น้อง จ่าลอยมานั่งถ่าอยู่เถียงครับ ปิ้งปลาถ่า นี่ปลากดก็มีครับพี่น้อง แต่ว่าเบิ่งปิ้งตัวนี้ก่อน ปิ้งปลาบรรยากาศฝนตกรินริน โอ้ย คักคักคักพี่น้องเอ้ย ผู้ใดยินฮอดบ้านฮอดซองครับพี่น้องครับ อยู่เถียงนาตอนนี้นะครับ บรรยากาศฝนตก กลางทุ่งกลางทา อ้าว มาอีกแล้วปลา มาอีกแล้วบ่ครับอาจารย์ ฝนมาอีกแล้ว ฝนมาอีกแล้ว ใครอยู่ดอก ผู้ไปตึกแหก็ไป ผู้ไปใส่รอบก็ใส่ แต่ตอนนี้ปิ้งปลาซะก่อนครับพี่น้องครับ ฝนมาอีกแล้วพี่น้องเอ้ย ฝนมาอีกแล้ว ฝนมาอีกแล้วพุ่นน่ะ โอ้ย ฝนมาแฮงกว่าเก่าครับบัดนี้ โอ้ สนุกเอาปลามื้อนี้ เอา ปิ้งปลาสู่พี่น้องเบิ่งครับคลิปนี้ หอมเตะดังไวๆอยู่ หอมห่วยๆเนาะอาจารย์เนาะ มาเด้อพี่น้องเด้อ แฟนคลับ FC ครับ ใผอยากกินปิ้งปลากับอาจารย์ลอย กับทีมงานอาจารย์นักดนตรี ทีมงานสาวน้อยเพชรบ้านแพงเฮามื้อนี้ ไปหาลัดปลา หว่านแหแหน่นะครับ มีตั้งแต่โตใหญ่ๆพี่น้อง ปลาขาว ปลากดอยู่ในนี่ก็มีครับ นี่ครับ คุณแม่เอาไปขายประมาณ 2 เข่งแล้ว ปูนครับ ปูน ปูนครับ ปูนทั้งปูน เลยปลาอยู่ข้าปูน มาอาจารย์มาเฮา ถ่าอยู่นี่ละ สู้ฝนบ่ได้เนาะอาจารย์เนาะ ครับผม มันบ่ทันได้เปียกก็ได้เปียกแล้ว มันไคอยู่ ครับผม นี่ ไปโลด ไปโลด ผู้เพิ่นมักลุยฝน ผมย้านเป็นหวัด นั่งถ่าอยู่นี่เนาะครับอาจารย์เฮา บรรยากาศดีดีพี่น้องครับ เถียงนาน้อย กลางทุ่งกลางทา บ่ครับ เพิ่นไปเอา เพิ่นเอาแหลงไปแล้วนะครับ ปิ้งปลาพี่น้อง ปิ้งปลา บรรยากาศสุดยอดครับ โอ้ บ่ทันเข้าไปทานครับ ข้าวเช้าเลย เฮ้ย เอาละครับพี่น้อง สิสุกแล้วตัวนี้ อุ้ย มันจวดๆเลย ปลาขาวแม่ไข่อย่างดี นี่ เหลืองอีหุยบ่บาด ปิ้งตัวนี้แล้วก็สิปิ้งปลากดครับบัดนี้ นี่ปลากดพร้อมนะครับ เดี๋ยวปิ้งปลากดนำ สุกแล้วครับพี่น้อง สุกแล้ว อุ้ย คักหลาย คักหลาย ปิ้งปลากดต่อบัดนี่ นี่ โอ้ย พุ่นน่ะ มัน ปิ้งปลาเด้อพี่น้อง ปิ้งปลาเด้อ ปิ้งปลาขาวแม่ไข่ ปิ้งยังอีกเอเลี่ยอยู่ครับพี่น้องครับ เอา ปิ้งปลากดต่อบัดนี้ครับพี่น้อง ปลากดโตบักใหญ่ครับ ปิ้งเลย ปิ้งเลย แซ่บ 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 โอ้ย เฮ็ดแจ่วกินข้าวครับพี่น้องบัดนี้ ปิ้งปลาขาว สุดยอดครับ กลางทุ่งกลางทาคือเก่า ทุ่งนาครับ บ้านทุ่งนาแม่รำเภาครับ จันตายเพิ่นมาพักมาเซาอยู่นี่ครับ ซ้อมมาร้องมารำกันครับ นี่ก็ยังสองตัวครับ ปลากดกับปลาขาวนะครับ ตัวนี้ก็ใส่เกลือไว้แล้วครับพี่น้องครับนี่ ปิ้งไปเรื่อยๆครับพี่น้อง ปิ้งไปเรื่อยๆครับ ไฟแฮงบ่ได้ มันสิแหม มันสิไหม้ก่อนสุก โอ้ ฝนก็ตกดีคักเนาะ ฝนก็ดี โอ้น่ะ เบิ่งบรรยากาศพี่น้องครับ ฝนตกอยู่กลางทุ่งนา หมู่ไปหาปลาคือสิได้หลายแล้วละปานนี่ เอา ปลากดกำลังสิเหลืองครับพี่น้อง โอ้ นั่งอยู่เถียงผู้เดียวแล้วครับบัดนี้ ทีมงานอาจารย์ดนตรีเพิ่นลงไปตึกแหกันเบิดแล้วครับ จารย์ร้อยนั่งถ่าอยู่เถียงผู้เดียวครับ ปิ้งปลา ถ่าอย่างเดียวตอนนี้ โอเคครับพี่น้องครับ สุกแล้วครับบัดนี้ ไอ้ยา ปิ้งปลากด อุ้ย เอาสองตัวนี่ละกินผู้เดียว ถ้าเพิ่นซ้ำเพิ่นขึ้นมานะครับพี่น้อง อ่ะ ใส่ไฟไว้ เหลืออีกหลายตัวครับพี่น้องครับ เดี๋ยวจารย์ร้อยพาพี่น้องไปกินข้าวก่อนบัดนี้ มาแล้วพี่น้อง มาแล้วบัดนี้ มาเด้อ กินข้าวนำกันเด้อพี่น้องเด้อบัดนี้นะครับ ปิ้งปลากดกับปิ้งปลาขาวแม่ไข่ อุ้ย สะออน สะออน มาครับพี่น้องครับ มากินข้าวนำกันครับ มาพี่น้องมา กินข้าวนำกันครับพี่น้อง อยู่ใต้ล่างเถียงครับ อยู่ใต้เถียงน้อยๆ นี่ละ มันเป็น นี่ครับพี่น้องครับ สุดยอด สุดยอด มา มาพี่น้อง มา มากินข้าวนำกัน กินข้าวนำกัน กินข้าวนำกันครับผม มีแจ่ว มีปิ้งปลาครับพี่น้องครับมื้อนี้ พูนกำลังขึ้นมา โอ้ย มาพอดี มาพอดี มาอาจารย์มา ปลาแห ปลาแหบ่ตัวนี้ แม่น ปลาแห ปาด ปลาแหจังได๋มาคักมาแหน่แท้ บ่ถืกก็ บ่ถืกแล้วบ่นี่ เออ อุ้ย ขนาดบ่ถืกนี่นี่ ใจเล่นน้ำตามๆ อยู่ บ่ถืก อาจารย์ใจก็เล่นอยู่หั่น แม่นกับพ่อใหญ่บุตร มีบาดนี่ มา มา มาอาจารย์มา มา ปิ้งปลาสุกเลยเด้อนี่ เอาเถอะ ปิ้งปลาถ่าแต่โดนแต่นาน โอ้ย บ่ถืกตัวนี้ บ่ถืกปานใดมา เอามาเดี๋ยว บ่ถืกจังได๋คือหลายแต่ซั่นน่ะ โอ้ย ถ้วยเจียวแรกกัน สองคู่กับซ้ำกะละมังหนึ่งเนาะ มา มา แม่ มา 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 กินข้าว กินข้าว แม่ที่ไปหว่านมื้อเช้าต่างหากเด้ เด้ เออ มื้อวานนี่ มื้อเช้านี่ก็ บ่ ถังดำหนึ่งเนาะ มา มา พอดี พอดี ปิ้งปลานี่ แยกออก ปิ้งปลาถ่าแล้วนี่ แม่ไข่เอเลียดอยู่นี่ บ่ทันเห็นมา ยายเราไปขายปลาตัว โอ้ ยายเราไปขายปลาในตัวผมเอามาปิ้ง ไฟดับ ไฟดับ ไฟดับจะโดดแล้ว เสียบไว้หั่นบ่ทันติดอยู่ โอ้ย คักหลายแม่ เอา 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 มาพี่น้องครับ กินข้าวนำกันกับแม่ลำเภากับจันตายนะครับ กับอาจารย์นักดนตรีทีมงานนะครับ อยู่เทิงเถียงนี่ล่ะมื้อนี้ กินกันอยู่นี่ล่ะเฮา ไฟเบิดไป ยังอยู่ ผมใส่ถ่านไว้อยู่ เอา จ้ำ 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 ผมใส่เกลือไว้ก็มีอยู่กะละมัง แต่ว่าปิ้งบ่ทัน อุ้ย มีฮอดปลาแดกบองบัดนี้ โอ้ ขุดล่างไหม มาครับพี่น้องครับ กินข้าวนำกันครับผม